다들 준비됐나? 우리는 잔혹한 전쟁 가운데 서 있다. 부디 필승의 의지를 내게 전해다오. 더는 누구도 희생되지 않도록, 더는 누구도 고통받지 않도록. 피가 다하기 전에 부싯돌로 칼날을 갈고 작은 등불을 남겨라. 그리하면 불꽃은 나타의 모든 시선과 연결되고 영원한 칠흑도 우리를 갈라놓을 수 없으리라. 진흙 묻은 수석, 메아리 치는 산마루. 뭉치고 흩어지며 불탄 후 다시 살아나니 새로 피어날 불꽃을 위해 새벽의 한 켠을 밝혀라. 용사가 화산에 올라 태양을 취하니 하염은 왕관이 되고 빛은 은하수처럼 찬란히 흐르며 나의 첫걸음을 인도하네. 전지자가 자신의 죽음을 예견하여 잔치를 여니 고기와 술잔을 들고 온 힘을 다한 영웅을 위해 마지막 노래를 부르자. 그의 소원이 이루어졌음을 축하하자. 불씨였던 어제도 타오르는 오늘도 다시 돌아갈 수 없는 삶일지니 행한 모든 것은 불이 반드시 심판하리라. 나 일생의 고난을 묘비명으로 새겨. 내게 그러한 고통이 있었음을, 그리고 끝내 초월했음을 기념하리라. 시공을 초월한 영웅들이여, 마침내 기회가 왔노라. 우리는 하나로 단결하여 회고의 불에 세례를 받고 축복이란 이름을 진 채 힘의 진리를 깨달으며 헌신의 운명을 받아들이고 초월의 불꽃을 맞이하리라. 나타를 위하여! 나타를 위하여! 불의 마신 하보림의 이름으로 밤 사냥꾼 전쟁을 선포한다. 전쟁이 끝날 때까지 환원 씨가 모든 생명을 보호할 것이다. 이렇게 강력한 힘이었다니 깜짝 놀랐어. 그러니까 이젠 전사들이 이곳의 성화를 통해 부활할 수 있다는 거네. 그래, 더 이상 희생자는 없을 거야. 그럼 이제 적을 쓸어버리러 갈 차례인가? 잃어버린 땅도 전부 되찾아와야지. 나타에 헌신한 모든 이들을 기리기 위해 가자, 다들! 우리도 같이 가! 페이몬, 여행자. 전에는 와줘서 고마웠어. 아니었으면 추이추의 마지막 말을 듣지 못했을 거야. 내가 정말 밖에서 폭주해버렸으면 지금 같은 반격의 기회도 없었을 거고. 그런 말 마. 난 오히려 네가 걱정되는 걸. 좀 괜찮아졌어? 괜찮아지긴 무리야. 그래도 지금은 일단 북하의 의지를 이행해야지. 내가 겪는 모순과 고난은 전부 시련일 뿐, 그 시련은 결국 내 힘이 되어줄 거야. 그럼 난 추이추가 가장 자랑스러워하는 모습이 될 수 있겠지. 가자! 그 시커먼 녀석을 무찌르러! 인간이 만만하지 않다는 걸 보여주자고! 시면 마물의 수가 많지만 이쪽도 전력은 충분해.
밤의 신의 나라의 힘으로 정보를 전해서 인력을 즉시 조정할 수도 있고. 그러니까 서두를 거 없이 침착하게 싸워. 나타를 위하여! 태양의 포효를 들어라! 하! 전! 전승이 끝나는 건가? 미안 말라니, 위치를 조정할게. 아니에요, 브레시님. 하나도 안 뜨거웠는걸요. 엄청 멋지고요. 그래도 시력이 안 좋아. 그건 그렇겠네요. 아니야, 이 쿨라주님 앞에 무릎 꿇거라. 왜 아주 목소리까지 들리는 거야? 시끄러운데 좀 꺼주면 안 돼? 훌륭하구나, 네 놈들. 껐어. 고마워, 마비카. 날 따라와. 이쪽이야, 카치나. 위로 보내줄게. 그 편이 더 빨라. 우와! 흐르는 영웅길만큼 짜릿해. 내 차례다. 가라, 쌩쌩이. 사람들을 다 구한 것 같으니 할머니 먼저 가 있어. 난 잠깐 할 게 있어서. 다음 작전에 지장을 주진 않을게. 물론 지금 야채는 꿀벌레 신경 쓸 때야. 위험하다고. 대장, 돌아오셨군요. 성화는 정말 따뜻하고 마물을 몇십 마리는 더 잡을 수 있겠어. 잘 들어. 이 전투에 더 이상의 희생자는 나오지 않는다. 저는 불격! 메아리아 쪽 마물은 전부 소탕했어. 심연 두 녀석을 내가 파괴했어. 샘물문 쪽도 한 방에 해결 완료야. 연기 주인도 이제 안전해. 꽃깃회를 돌아갈까? 그쪽 상황이 심각해 보였어. 이미 가는 중이야. 그럴 필요 없어. 다 처리했으니까. 벌써? 또 방금까지만 해도 경기장에 있었잖아. 흠씬 해줄 대상이 필요했거든. 내가 지금까지 얼마나 참았는지 알아? 그렇구나. 얀상, 비옥한 터전은 어떡하지? 경기장에서 멀리 떨어져 있잖아. 걱정 마. 방금 바르사랑 연락했는데 그쪽도 해결됐대. 슬슬 다 끝난 것 같네. 시면도 많이 약해졌어. 숫자로 밀어붙일 줄밖에 모르는 놈들. 이제 우리 쪽엔 한원 씨가 있다고. 잠깐만. 시면이 마물들을 직결시켜 경기장으로 돌격하고 있어. 한원 씨가 관건이라는 걸 깨닫고 성화를 파괴하려는 것 같아. 그렇게 될 순 없지. 친구들, 경기장으로 집합. 심연 조민석이 새로 떨어졌어. 전부 경기장 주변이니까 나눠서 파괴하자. 참, 문을 지킬 사람도 필요한데. 좋았어. 이번이 진짜 마지막 전투야. 감기 조심. 얌전히 있어. 하늘의 불꽃으로 벌한다. 얼어붙어라. 정화의 불꽃. 싹 튀어라. 자,
오늘 우리는 이 위대한 승리를 기념하기 위해 이 자리에 모였다. 이는 우리 모두가 함께 일궈낸 것이니 모두 자부심을 가져도 좋다. 우리는 다시 한번 거대한 재앙을 이겨내고 사랑하는 고향을 지켰노라. 오! 물론 전쟁은 아직 끝나지 않았다. 심연은 사라진 것이 아니라 밤의 신의 나라보다 더 깊은 곳에 있는 자신의 소굴로 돌아갔을 뿐이다. 그러나 놈은 나타의 힘을 오산했고 이번 전쟁을 일으켜 큰 피해를 입었다. 앞으로 오랫동안 나타를 위협하지 못할 것이다. 1년의 준비를 마친 후 나는 최후의 반격을 펼쳐 그 소굴로 들어가 놈을 완전히 섬멸해 보이겠다. 그런 거였군요. 잠시만요. 불의 신님의 말씀은 혼자 가시겠다는 건가요? 그래, 그곳은 심연의 힘이 아주 강력해서 평범한 사람은 조금만 닿아도 순식간에 죽음에 이를 수 있다. 함께 이 기세를 이어가며 적진을 함락하고 싶은 마음은 안다만 내 승전보를 침착하게 기다려주길 바라지. 어쩐지 제일 중요한 순간에 힘이 못 되어드리는 느낌이네요. 그런 걸 따질 필요는 없다. 모두 함께 큰 승리를 거뒀으니 오늘 밤은 마음껏 축하하도록. 그렇네요. 이제 생명의 위협이 없으니 평소의 일상으로 돌아갈 수 있겠어요. 좋지. 도처에 마무리 득실거리는 것보다야 훨씬 나아. 때가 되면 다시 모두를 소집하겠다. 그와 동시에 이 전투에서 나타를 위해 희생한 전사들을 잊지 말도록. 심연을 완전히 섬멸한 후에는 성대하고 장엄한 장례를 치르겠다. 비록 고대 이름은 거대한 집단을 기록하진 못하지만 그 어떤 영웅도 나타 사람에게 잊혀서는 안 될 것이다. 희생자를 위해 묵념하자. 또 모든 전사들 외에 카피타노의 특수한 지원에도 감사를 전하겠다. 나 역시 개인을 대표해 이 땅의 승리에 경의를 표하는 바다. 그럼 다들 이 연회로 지친 몸과 마음을 가다듬길 바라마. 앞으로도 지금처럼 하나로 뭉쳐 앞으로 나아가자. 정말 훌륭했어, 카치나. 자신감이 많이 붙었던데? 아니야. 부모님도 엄청 칭찬하시더라. 번듯하게 잘 컸다고 말이야. 샘물머리 쪽 야영지 상황은 어때? 사상자가 있긴 하지만 다들 적극적으로 재건 작업에 착수하려고 해. 메아리 아이도 마찬가지야. 그래도 역시 슬퍼. 환원 씨의 보호를 받지 못한 사람이 있다는 게. 집에 돌아가면 그 사람들을 위한 촛불을 만들래. 나도. 우리 같이 하자. 이 희생이 나타의 전에 없던 평화로운 미래를 열어줬으면 좋겠네. 고생했다. 네가 전투에서 보여준 화력은 익히 들었다. 우수한 모험가이자 전사도군. 왕자 전하가 생각나는 모습이었다. 특히 내게 이기고 싶다고 말할 때 말이야. 두 사람이 하루빨리 만날 수 있길 바라마. 올로론 연기주인 쪽 시틀라리 할머니가 남아있으니까 괜찮을 거야. 할머니는 굉장하거든. 그치만 처리할 문제가 많을 테니 나도 부족의 젊은이로서 도우러 가봐야지. 우인단의 도움이 필요한가? 됐어. 부족의 나이 많은 어른들은 당신 부하를 못 받아들일걸. 맞아. 언제든 덮쳐올 것 같은 험악한 인상이라고. 게다가 원소의 힘을 남용하면 연기 주인의 시력에도 영향을 미칠 거야. 그게 걱정됐던 거구나. 키니치 이 자식! 명들이 뭐 이렇게 즐겨? 이것까지 버텨내다니! 지금은 별로 널 받아줄 생각 없으니까 구경꾼 같은 태도로 평가질 하지 마. 아니면 주먹을 부르게 될걸? 맞아, 아주. 넌 대체 왜 나아지질 않는 거야? 한 번쯤 이겼다고 득이양양하기는. 이 위대하고 신성한 구훌 아주님의 용맹함이 아니었다면 너흰 먼지조차 안 남았을 거다. 보상으로 포도 한 송이는 줄게. 날 앵무새 취급하지 마! 전달꾼은 사상자가 가장 많이 나온 부대야. 그래서 한동안은 나타의 편지 배송이 지연될 듯해. 그래도 다행히
겸직 형태로 합류해주려는 사람이 많아서 상황이 좀 나아질 것 같아. 비옥한 터전은 심연이 출몰한 곳에서 가장 멀어서 마물도 가장 적었어. 내가 알기로는 영향이 크지 않아. 차스카가 조금만 더 늦었으면 어떻게 됐을지 모르지만 말이야. 다행이다. 무사하면 됐어. 그나저나 이 포도 맛이 괜찮은데? 야, 시정! 한 송이 더 가져와! 그래, 앵무새야. 아, 왔구나. 왜 이렇게 기운이 없어? 피곤해서 그래? 그럴지도 모르겠네. 하늘에 날아오른 후 나는 나타 전역의 광경과 승리를 위한 모두의 헌신을 봤어. 좀 더 빨랐으면 좋았을 텐데. 그럼 사람들은, 그리고 초이추도. 미안. 이럴 때 이런 얘기는 별로겠지? 이번에도 주스로 줄까? 난 큰 컵에 줘! 맞아. 내 입장에선 500년 전에 세운 계획이 거의 마무리된 셈이야. 이제 마지막 단계만 남았지. 그 마지막 단계는 바로 심연과의 결전이야. 전투는 내게 가장 익숙한 일이라 부담은 딱히 없어. 아까 한 주먹에 그 나쁜 놈을 박살낼 땐 진짜 멋졌어! 앞으론 계속 그렇게 강한 거야? 아, 그건 신좌가 내 모든 잠재력을 끌어내서 생긴 일시적 효과야. 그걸 계속 유지하면 내 몸이 버티질 못해. 그리고 환원 시의 특수한 효과도 사라져서 앞으로는 다시 고대 이름의 소유자에게만 유효하고. 심연도 큰 피해를 입은 만큼 당분간 주기적으로 침입하는 일은 없을 거야. 난 사람들이 지금의 평화를 즐겼으면 좋겠어. 아니, 큰 이변이 없다면 곧 영원한 평화가 될 거야. 천년을 이어온 심연과의 전쟁도 이제 마침표를 찍을 때가 됐어. 참, 궁금한 게 있어. 다른 나라를 여행할 때 넌 항상 이야기의 중심에 서서 다양한 강적들과 싸웠잖아? 아까의 전쟁에서도 지칠 줄 모르며 각지를 누볐고. 넌 여행자의 입장에 불과한데 어떻게 목숨까지 걸어가며 열정을 쏟을 수 있는 거야? 왜 또 나야? 여행자가 그만큼 널 아끼고 있다는 뜻이지. 어쨌든 내가 말하고 싶은 건 너에게는 뛰어난 재능과 정의로운 마음이 있다는 거야. 너와 함께 마지막까지 걸어가 이 재난을 극복하고 싶어. 물론 네 선의와 따뜻한 마음을 이용하려는 건 아니야. 결전은 매우 위험할 거고 너에게는 앞으로의 여정이 더 중요할 수도 있으니까. 많이 피곤할 텐데 오늘은 이만 푹 쉬고 괜찮으면 내일 회의소로 다시 찾아와줘. 최후의 결전에 대해 설명해줄게. 그때 네 답을 들을 수 있으면 좋겠어.